여유 가득한 이곳은 시골입니다. 어쨌든 대추를 골라내야 하는데 여기 생각보다 벌레가 엄청 많아요. 리틀 포레스트가 왜 영화 속 이야기인지 새삼 깨닫습니다. 골라낸 대추는 건조기에 돌리는데 이번엔 새로 사서 아주 기대가 큽니다. 점심은 들기름 막국수 먹었고요. 아빠 퇴근하실 때까지 기다렸다가 세차하는 거 같이 했는데 아빠 이거 힘든데? 덕분에 돌아온 길은 잠들어서 기억이 안 나요.